สบายดี สบายดีพ่อแม่พี่น้อง ชาวลาวและชาวไทยเฮาทั่วทุกมุมโลกเนาะ มาพบกับครอบครัวขอทานแดก 2 3 4 5 6 7 8 9 10 พ่อแม่พี่น้องเอ้ย ยังบ่เสร็จธุระข่อยเทื่อ ข่อยว่าข่อยสิขึ้นไลฟ์สดอยู่พ่อแม่พี่น้องเอ้ย แต่ว่ามื้อนี้คงสิบ่ทันละ เอาคลิปแห้งไปก่อนเนาะพ่อแม่พี่น้องเนาะ มา มันเป็นจังใดฮะ บ่โคก สิเป็นสิตายติ หืม อยากให้คนอวยว่าซั่นซะ อยากให้มีคนเห็นอกเห็นใจ โอ้ย คนชั่วคนสารเลวคือกันกับมึงน่ะ เขาบ่เห็นใจมึงดอก มึงเข้าใจบ่ ฮะ เมื่อก่อนก็อวย มาดูสิ มาดูลายตีนให้กูหน่อย อุ้ย ที่สุสานสีเหลืองของกูเนี่ย มันก็เป็นที่ของกู ทุย เห็นปะ เป็นจังใด กูทุยกะทุยใส่แต่พอพวกมึงนะ ครอบครัวมึง หัวปอดมึง ฮะ ใครก็ทุยได้ แต่ว่าลักษณะการทุยนี่ตินะ มึงดูถูกเหยียดหยามศักดิ์ศรีคนอื่นน่ะ ฮะ พอที่ว่าพวกกูดูถูกคืนน่ะ พวกกูทุยใส่หัวมึงคืนน่ะ อีขี้ทุกข์คือกันกับมึงน่ะ มีอะไรไหม มีอีหยังบ่ ฮะ มีอีหยังบ่ ฮะ อีซาดโซ อีซาดหมา มาคราวนี้ตายแล้ว อะไรเอาวอนแฮงติ เอ้ย บ่มักกันแล้ว เอ้ย ก็ยังตามจิกตามราวี อันนั้นก็เรื่องของคอมเมนต์ แต่ว่าพวกกูเนี่ย โอเค เจ้าของช่องนี่ติ บาดนี่ ทำไมเหรอ มึงเดือดร้อนบ่ ฮะ กูถามมึงแด เอ้ย ถึงช่องแสวะติ หนักหัวแม่มึงเหรอ ฮะ หนักหัวพ่อมึงติ ฮะ พวกกูเฮ็ดออกมานี่นะ พวกกูช่วยเหลือสังคม เฮ็ดให้เอฟซีนะ หูตาแจ้งสว่างกันจนเบิด ฮะ ออกมานั่งขอทานเอาตบทรัพย์เอฟซีทางออนไลน์น่ะ นะ มาเป็นจักกี่ปี ฮะ เยาะเย้ยดูถูกเหยียดหยามศักดิ์ศรีของพวกกูน่ะ ฮะ พอพวกกูเอาคืนบ้างเลย ทีมึงไม่ว่าทีข้ามึงอย่าโวย มึงหูแตกตาแตก มึงบ่ได้ยินบ่ มึงบ่เข้าใจบ่ ฮะ อีสันดานหมา ออกมาพร่ำเพ้อติ ออกมาอะไรอาวรณ์ติ รอแต่เงินยอดแดก มึงเว้าแซะไปโลดนะ กูเชื่อแน่ว่า โอเค บ่มีผู้ใหญ่ใจดีผู้ใดดอก โอนให้มึงสแต็กแดกฮาดอกนะ ไปนั่งสแต็กเข้าเฮือนแม่ตัวเองแท้ๆ ยังมาเว้าแซะเว้าซ้ำใส่ โอ้ย อีท่า อีบ่สมสุข อีหน้าขี้ทุกข์ หืม อีหมอนะมันเฮ็ดของอยู่ของกินไว้สแต็ก ให้บักขี้กับกับสแต็ก มึงเห็นบ่บาดนี่ ฮะ เมื่อก่อนมึงคือว่าด่าอ้ายมึงคือหมูคือหมานี่ ฮะ มึงดูถูกศักดิ์ศรีอ้ายมึงเบิดทุกอย่าง นะ ขนาดว่าโอเค หลังคาคุ้มกะลาหัวมึงยังบ่มี มึงยังไปส้นน้ำขี้สีกเฮือนแม่มึง มึงยังไปโอเคไปสแต็กเข้าเฮือนแม่มึง ฮะ สิ่งที่ว่าพวกกูเยาะเย้ยพวกกูเว้านี่มันผิดตรงไหน ฮะ กูถามมึงแด คันว่าบักห่าหน้าหีนั่นก็คือการเอาออกมานั่งเว้า ตาย จิตใต้สำนึกเนาะ กูบ่แปลกใจดอกว่าเป็นหยังพวกสูจั่งค่อยชั่วช้าสามัญถึงขนาดนี้ เอาช่องลูกตัวเองออกมานั่งขี้แกง แทนที่ว่า แทนที่สิแยกนะ อันนั้น ช่องอันนั้น อันนั้น สแต็กกินโชว์บ่ หรือว่าขี้แกงบ่ หรือว่ากิจกรรมของลูกบ่ อันนี้สูปะปนกันไปเบิดเนาะ หิวเงินแฮงติสู ฮะ ยอมรับแล้วเหรอว่าขอทานยอดวิวอะ โอ้ย มึงสิไปได้ส่ำใด มึงสิขอทานเขาก็บ่ให้มึงดอกนะ เขาไปให้บ่อนคนอื่นพุ้น อันใดที่มันสีสังสรรค์ อันนั้นมันสีสัน บ่แม่นสังสรรค์ เว้าแล้วกูก็เว้าผิดอีกละบาดนี้ แม่ตายละ ออกมานั่งโต้ตอบ ออกมาตอบคำบอกคอมเมนต์จังซั่นจังซี่ อยากให้คนสนอกสนใจ ก็แม่นแหละ มึงป่วยสำออยเนาะ คันมึงบ่ป่วยสำออย คันคนเป็นโรคเกาต์จริงๆนะ มึงก็บ่รอดนะ มึงไปหาหมอแต่มื้อหึงนะ มึงหาข้อมูลจากปากผู้นั้นจากปากผู้นี้ แค่นั้นแล้วมึงก็ออกมาพูดนะ บ่มีปัญญาติ คือว่าโอเคสิหาที่ซุกหัวนอนใหม่ ไม่มีปัญญาเหรอ อีขี้ข้ามันยังโอเคทรนงตัวเองอยู่ได้ว่าโอเค มีปัญญาจ่ายอยู่ ฮะ ออกมาเว้าอีหยังเป๋ ฮะ มันบ่มีผู้ใดไปโอนเงินให้พวกสูสแต็กดอก ที่ว่าสูเฮ็ดคลิปออกมาผ่านมานี่นะ คือสูเรียกร้องความสนใจ สูอยากให้คนเข้าไปหาสู สูอยากให้เขานะพะนังพะนอกับพวกมึงนะ เห็นอกเห็นใจพวกมึง เอา เข้าไปหาพวกมึงแล้วน่ะ มีแต่คนโอเคเจ็บซ้ำนะ ออกมาเพราะว่าย้อนหยังการกระทำและคำเว้าของพวกมึงน่ะ ก็นักกันแหน่ใส่กับคนอื่นไง นะ เออ มึงเฮ็ดให้ทุกคนนะ โอเค บ่ได้มีจิตใจที่ว่าจะเข้าหามึงจักหน่อย เพราะว่าพวกมึงความปากความเว้ามันบ่มีสีฮัก และอีกอย่างหนึ่งพวกมึงก็ทำร้ายเอฟซี พวกมึงเนี่ยทำร้ายนะ แม้กระทั่งผู้ใหญ่ใจดีนะ ด้วยคำพูดแล้วก็โอเคนะ เออ การกระทำ ฮะ เออ ผู้ใดสิอยากไปเป็นคนโง่ กูถามมึงแด่บักเป๋ บ่ เออ แหม เมื่อก่อนมีเงินมีคำ เมื่อก่อนนี่โอเค เย่อหยิ่ง เออ เมื่อก่อนนี่โอเค เฮ็ดอวด โอ้ย มีรถตู้ โอเค คนไปไหนมาไหนกราบไหว้ เออ เสาร์อาทิตย์นี่ไม่ต้องได้อยู่บ้านนะคะ โอเค ตะลอน ตะลอน ตะลอนค่ะ เออ พอมาถึงจุดนี้น่ะ ฮะ เออ จุดที่ว่ามึงไปบ่ได้ จุดที่ว่ามึงหายใจบ่ออก ฮะ เออ มึงเรียกร้องความสนใจจากใคร กูถามมึงแด่ ฮะ พวกมึงเฮ็ดตัวเองทั้งนั้น นะ อย่าสุมาโทษใส่พวกกู ช่องแสช่องจอมืดจอดำ บ่ได้ไป โอเค บ่ได้ไปติงเหยียบคอมึงนะ เออ ให้ไปยืมหนี้ยืมสิน ไปกู้เงินนะ ซื้อมาหาสแต็กแดกหาใส่ปากพวกมึง นะ พวกกูบ่ได้มีอำนาจพอถึงขนาดนั้น เด้อ มึงจำใส่กะลาหัวไว้ว่าพวกมึงน่ะเฮ็ดตัวมึงเอง เออ แหม ทำยังไงได้ ทำยังไงได้ล่ะ โอเค มีคนติดตามแล้ว เออ จะหยุดก็ไม่ได้ ก็อย่าโคตรแม่มึงแล้ว นะ อีคางคก เออ มึงก็เฮ็ดต่อไปติ นะ มึงทำลายชีวิตลูกมึงน่ะ นะ แม้กระทั่งหัวปอดพวกมึงน่ะ ซุมื้อนี้โงหัวบ่ขึ้นย้อนการกระทำพวกมึงเอง เออ จะมาโทษผีโทษกองมันก็ไม่ได้เด้ เออ นะ มึงคิดว่ามึงเหนือกว่าคนอื่นติ แม่นแน่นอนอยู่แล้วแหละ เออ มึงเปรียบเทียบ โอเค ระดับล่าง โอเค ต่ำกว่ามึงน่ะ มึงเปรียบเทียบได้นะ แต่ว่ามึงเปรียบเทียบใส่พวกกู มันเปรียบบ่ได้ไง เออ พวกกูก็ยองคอมึงอย่างเดียวเท่านั้นตั๋ว เออ เออ โอ้ย เออ เวรกรรมพวกกูนะ มันต้องเจอคนแบบนี้ว่าซั่น ก็อย่าโคตรแม่มึงแล้ว เออ ยังไงล่ะ หืม เออ คันว่าพวกกูเฮ็ดหยังออกไป พวกกูเว้า พวกกูว่าหยังนะ เออ พวกกูน่ะ มีความคิดนะ แยกแยะออก นะ ไม่คือหัวปอด คือหัวปอดพวกมึง มึงถุยน้ำลาย มึงดูถูกศักดิ์ศรีผู้ เออ พี่น้องชาวไทย นะ คนที่ว่าโอเค ให้ข้าวให้น้ำ เออ อู้ข้าวอู้น้ำ ชุบชีวิตมึงมา มึงยังเนรคุณได้ ฮะ เออ มึงสิมาห้ำฮอน มึงสิมาอะไรอาวรณ์หยัง ฮะ มึงอยากเรียกร้องความสนใจจาก เออ เอฟซีไทยติ มันบ่มีอีกแล้ว นะ เออ มันเบิดยุคแล้วที่ว่าโอเค มึงจะต้อง เออ ทำตัวแบบ เออ อ่อนน้อมโน่นนี่นั่น หากแต่ว่าโอเค เออ การกระทำของมึง ชีวิตของมึงซุมื้อนี่นะ มึงไปไม่รอด นะ เออ ขนาดว่ามึงไปบ่รอด ขนาดว่ามึงบ่มีที่ซุกหัวนอน มึงบ่มีข้าวสิสแต็ก นะ มึงยังกะนักกะแหน่ มึงยังเว้าแซะใส่กับพี่น้องชาวไทย ปานเขาสิไปงึดมึงติ ฮะ แต่ขนาดบักเป๋แท้ๆ นะ พี่น้องชาวไทยยังติ่งเหยียบคอมัน ยังเหยียบปากมันถึงเท่าซุมื้อนี้ ฮะ เออ อีซาดซั่ว อีซาดหมา บ่ฮู้จักความคน ฮะ เออ ใหญ่สิตายแล้วยังบ่ฮู้จักว่าโอเค อันใดผิดอันใดถูก ฮะ พอมาวันนี้นะ โอเค โอดโอยโคยครวญติ เออ โอ้ย โปรไฟล์นะ โอเค ไปกอดลูกว่าติ โอ้ย พอมาคิดนึกได้นะ โอเค มันสิบ่สายเกินไปติ ที่ว่าโอเค พวกมึงด่าพ่อล่อแม่พวกกู ฮะ มึงดูถูกศักดิ์ศรีพวกกู ฮะ มึงแม่นไผ บัดสิเว้าออกมา กูไม่รู้จักชื่อพ่อชื่อแม่มึง กูไม่รู้จักนามสกุลพ่อแม่มึง เออ ก็แสดงว่ามึงด่ารวมตั๋ว เออ พวกกูก็เว้าเด้ บ่แม่นว่าพวกกูบ่เว้าเด้ ว่าโอเค พวกกูเนี่ยบ่ได้ลามปามหาคนลาวคนอื่น หรือว่าคนไทยช่องอื่นๆ นะ พวกกูย้ำตลอดเวลาว่า เฉพาะมึง นะ ครอบครัวโคตรเหง้าเหล่าก่อมึง นะ เออ มึงสิเฮ็ดหยังมาน่ะ มันก็บ่พ้นสายตาพวกกู พวกกูบ่ได้ไปละลาน นะ เออ อันนี้มันคือโลกโซเชียล อันนี้น่ะนะ เออ มึงสิเฮ็ดหยังออกมาน่ะ น้ำใจนักกีฬาน่ะ มึงมีบ่บักเป๋ ฮะ อีคางคก ฮะ เออ ฟัดมาสิ ฮะ เออ ไสมึงบอกว่ามึงสิแปลงร่าง มึงฝนแข้วมึงแล้วบ่ ฮะ เออ มึงอย่าแผ่วแม่ เอาออกมาแท้แม่ ฮะ ไสคือว่ามึงเก่งกระดักกระด้อแท้ มึงหล่นออกจากแตดแม่มึงมา แม่มึงก็ยังบ่เสียสั่งสอนมึงบ่ได้ นะ ผู้ใดบอกสอน ผู้ใดกล่าวติเตียนมึงก็บ่ได้ ฮะ มึงสิมาอะไรอาวรณ์หยังกับเอฟซี เอฟซีบ่ได้หาข้าวให้มึงสแต็ก มึงบ่แม่นติ เอฟซีบ่แม่นพ่อบ่แม่นแม่มึงบ่แม่นติ ฮะ เอฟซีบ่ได้โอนเงินให้มึงน่ะ ฮะ บ่สามารถที่ว่าโอเคไปสั่งสอนมึงได้ มึงคือเว้าจังซี่อยู่ มาคราวนี้มึงเป็นจังได๋ ฮะ เออ จุดต่ำตอละติ ฮะ อย่าสู่ฟ้าว อย่าสู่ฟ้าว นะ นี่มันแค่เพียงเริ่มต้นนะ จากจุดจุดหนึ่งที่ว่า โอเค มึงไสหัวออกมาจากประเทศไทย มึงเข้ามาอยู่ประเทศลาว พวกมึงสองตัวนะ นี่แค่เพียงจุดเริ่มต้นเว้ย กูสิบอกมึงให้นะ เออ พวกกูเนี่ยบ่มีวันลดละดอก กูคือกัน กูก็บ่มีวันลดละคือกันนะ เออ ที่ตามจองล้างจองผลาญมึง ถึงว่าพวกกูสินั่งอยู่เมืองนอกก็ตาม แต่ว่ามันก็ยังมีจุดๆๆๆ นะ กูสิบอกมึงให้ เออ นาย กูบอกมึงละเด้นะ พวกกูก็เว้า พวกกูก็ย้ำตลอดเวลาเลยเด้ อย่าหลิ้นกับระบบ เออ กฎหมายมีคือมีแปร มึงก็ยังเว้าอยู่บ่แม่นติ ฮะ เออ หรือว่ามึงนั่งสั่งสอนตัวมึงเองติ ฮะ คำพูดคำจาใดคำเดียวว่ามึงเว้าออกมาแต่ละคำน่ะนะ มึงบอกตัวมึงเองก็แล้วกันนะ เออ มึงบ่ต้องไปบอกคนอื่น มึงบ่ต้องไปสั่งสอนคนอื่นนะ บอกแม่หมาๆ ของมึงพร้อมนะ เออ สงบปากสงบคำ มึงมีเข่าดี โอเค เออ ปากไม่ไว้ย่ำเข่าก็พอแล้ว อยู่ซื่อๆ นะ เออ บ่มีปัญญาเฮ็ดหยังให้ บ่มีปัญญาซอยเหลือลูกเต้าแล้วนะ อยู่เฉยๆ อีหมอน นะ อีห่าพากทั้งสิ้นมึง เออ เออ พวกกูบ่ลดลาดอก ด่าลูกมึงน่ะ เออ คันมึงว่าอยู่ดี มึงก็อยู่ดีไป คันว่ามึงอยู่บ่ดีนะ พวกกูก็เอาขึ้น มึงลุกขึ้นมาด่าคือกัน กูสิบอกมึงให้ หน้าโคตรพ่อโคตรแม่ มึงบ่แม่นหน้าแม่กูเด้ บ่แม่นหน้าพ่อกูเด้ พ่อจะว่าโอเค กูจะต้องแบบที่ว่า เออ นะ ยวนๆ ให้กับพวกมึง เผาๆ กันกับพวกมึง เฮ้อ เออ บ่กล้าดิ ฮะ คือกระจอกแท้วะ ฮะ คือว่าได้ผัวคนไทยพุ่นน่ะ อีคางคกน่ะ ฮะ เออ เป็นหยังคือบ่กล้าสู้พวกกูล่ะ ฮะ จะสู้ฟ้าวยอมแพ้แม่ จะสู้ฟ้าวยอมแพ้แม่ ฮะ เออ อันนี้กูเว้าแต่เฉพาะผัวมึงเด้อ อันนี้ขอโทษขออภัยนำหลายพี่น้องชาวไทย เออ ข้อยเว้าเจาะจงแต่สำหรับบักเปบักหน้าหีบักหน้านอแตกนี่ ฮะ เออ ภูมิใจนักภูมิใจหนาว่าผัวกูบอกว่ากูคนไทยนะ ลูกกูลูกคนไทยนะ เออ พวกมึงจะทำอะไรกูนะ โอเค ต้องข้ามศพกูไปก่อนนะ ใครจะเอาเลือดในเนื้อของกู เอาเลือดในตัวของกูออกนะ เออ กูก็ไม่ยอมเหมือนกัน โน่นนี่นั่น มึงคือเว้าอยู่ มึงคือเว้าอยู่ ฮะ เออ บ่มีผู้ใดได้ไปทำร้ายมึง บ่มีผู้ใดได้ว่าจะต้องไปเฮ็ดให้มึงแบบ โอเค เออ เจ็บปวดหรือว่าโน่นนี่นั่นเด้ ฮะ มึงทรมานใจก็เพราะว่าย้อนอย่างการกระทำของมึงเองทั้งนั้น ฮะ แล้วบักหน้าหนังหี บักหน้านอแตดน่ะ มันปกป้องมึงได้บ่ ฮะ เออ มันปกป้องบ่ได้ คันมันปกป้องมึงได้นะวะ โอ้ย มันบ่พาให้มึงทุกข์ยากลำบากจังซี่ดอก นะ มันบ่พาให้มึง โอเค มาอยู่เท่าห้องรูหนู นะ ไปนั่งป่า ไปนั่งด่าอยู่ในป่าพุ้น ฮะ เมื่อก่อน โอเค นั่งด่าอยู่ในห้องแอร์ มาคราวนี้ไปนั่งด่าอยู่ในป่าพุ้น ฮะ เออ อีหน้าบ่สมสุข ฮะ เออ ตาย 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 ทำร้ายลูกตัวเอง ยังบอกว่าไม่ได้ทำร้ายลูกตัวเอง เออ มึงคือว่าย่องคักย่องแน่แท้ มึงต้องเอาลูกมึงเข้าโรงเรียนอินเตอร์พุ้นตั๊ว เออ โรงเรียนอยู่ในหมู่บ้านมันไม่โอเค มึงก็เว้าออกมาเองบ่แม่นติ มึงอยากแข่งกับไผ มึงอยากแข่งกับครอบครัว มึงก็โคตรเหง้าเหล่ากอ มึงบ่แม่นติ ฮะ พอพวกกูมาออก แล้วมาเว้า โอเค ตอกย้ำมึงนี่มันผิดตรงไหน ฮะ มันถืกเบิดนั่นแหละ พวกกูเว้าหยังออกมาน่ะ เพราะว่าพวกกูมันอาบน้ำร้อนมาก่อนแม่มึงอีก หัวปอดมึงอีก มึงน่ะทอรุ่นปลายมอยกูนี่ มึงจำใส่กะลาหัวมึงไว้ นะ สันดานหมา เออ มักหลาย มักโยนความผิดให้กับคนอื่น เป็นหยังพวกมึงคือบ่คิดเบิ่งเอาเองได้ล่ะ ว่าพวกมึงน่ะผิดบ่หรือบ่ผิด ฮะ เออ เยาะเย้ยใส่หลาย อ่ะ คือบ่เยาะเย้ยอีกล่ะ ฮะ เออ คือบ่กล้ารีวิวห้องรูหนูล่ะ ฮะ เออ รีวิวให้พวกกูเบิ่งได้แม่ อยากเยาะเย้ยพวกกูน่ะ เออ มีปัญญาเซาเฮือน 3,000 บาท กูอยากเห็นคือกัน กูอยากเห็นคือกัน นะ เดี๋ยวสวัสดีเซาเถาะ ซื้อทำไม ซื้อทำไม มีปัญญาบ่ หืม กูท้ามึงเลยนะ มึงมีปัญญาบ่ บักเป๋ เอ้อ ซื้อเฮือนให้อีคางคกอยู่นี่นา นะ ลูกมึงจะค่อยสิได้เข้าโรงเรียนบ่แม่นติ มึงอยากให้ลูกมึงเข้าโรงเรียนอยู่บ่แม่นติ เอ้ย เนาะ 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 เออ แค่เพียง โอเค หายอดวิวไปวันๆ แค่เพียงขอทานแดกไปวันๆ นะ เออ สิ้นไม้ไล่ตอกคักเนาะมึงเนาะ เออ กูบ่แปลกใจดอกว่าเป็นหยังอะนะ เออ แม่ญิงคนไทยเนี่ยนะ หรือว่าคนลาวเนี่ยนะ ตามด่ามึง บักปากเป็น บักปากแป๋ บักปากบอน นะ บักห่ายุแยงตะแคงล่วง เออ ค เข้าไปอยู่ในครอบครัวโคตรเหง้าเหล่ากอของอีคางคกนะ เกาะครอบครัวอีคางคกสแต็กแดกฮา แถมมีหนำซ้ำนะนะ ยังให้เขานะ โอเค ทะเลาะกัน แม่กับลูกทะเลาะกัน บักหน้าหมา บักซาดซัว บักเนรคุณ นะ เออ ฮักษาบ่ได้เลยติ ฮะ สิทธิ์ทุกคำว่าเป็นพ่อคน ฮะ สิทธิ์ที่ว่าโอเคเป็นผัวมันนี่นะ ฮักษาบ่ได้เลยติ ฮะ เออ ถึงให้แบบจะว่าโอเค พวกกูย่ำยีได้ถึงขนาดนี้ โอ้ย กูสมเพช สมเพช เออ ลูกเขยอีหมอน เออ บักใดก็บ่ดี บักใดก็บ่ดี บักนี่ดีคนเดียว บัดสุดท้ายมาได้เลี้ยงบักฮานี้ โอ้ย กูสมน้ำหน้ามึงอีหมอน กูสมน้ำหน้ามึง เออ อีหน้าบ่สมสุข พวกสูมึงนั่น พวกสูจะสองแม่ลูกมันเท่าๆกัน เออ แนวเลวเนรคุณเท่าๆกัน นะ เออ สันดานหมาเลี้ยงผู้ชาย นะ เลี้ยงไผบ่เลี้ยงไปเลี้ยงแมงดาอีกบาดนี่ โอ้ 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 ตาย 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 เอาตอนนี้แหละพ่อแม่พี่น้องเด้ย เออ มื้อนี้ข้อยขอโทษขออภัยนำหลายๆ พ่อแม่พี่น้อง ข้อยผิดสัญญา เอาไว้เป็นมื้ออื่นเด้อพ่อแม่พี่น้อง อย่าสู่ว่ากันนะ เออ คือมันลัดตัวอีหลีพ่อแม่พี่น้อง เพราะว่าบ่ว่างเลย และอีกอย่างหนึ่งจับตั้งแต่โทรศัพท์ และอีกอย่างหนึ่งก็ โอ้ย เว้าว่าโน่นนี่นั่น หลายสิ่งหลายอย่างเนาะค่ะเนาะ จังใดโอเค ขอชดเชยเป็นมื้ออื่นเด้อค่ะเด้อทุกคน มื้อนี้ขอโทษขออภัยนำหลาย เอาไว้เจอกันใหม่นะคะ พวกแม่พี่น้องชาวลาวและชาวไทย สำหรับค่ำคืนนี้ โอเค นอนหลับฝันดีจ้า บ๊ายบายจ้า